대구의 새벽은 언제나처럼 차고 깊었다. 아직 도시가 잠에서 깨어나지 않은 시간, 얇은 김처럼 피어오르는 골목의 냉기 속으로 한 사람의 그림자가 스며들었다. 오래된 연습실 문이 비명을 지르며 열리고 그는 첫 호흡을 폐부 깊숙이 들이마셨다. 가수 김용빈. 그의 하루는 그렇게 세상의 모든 소음이 잠든 가장 고요한 순간에 시작되었다. 벽면을 뒤덮은 낡은 방음제와 테이프 자국, 발끝에 닿는 먼지의 서늘한 질감까지. 이 모든 것이 그의 이름 없던 시절을 증명하는 훈장이었다. 마이크를 두 손으로 감싸쥔 그의 입에서 낮은 독백이 흘러나왔다. 노래는 숨이다. 그 숨을 끝까지 지켜준 한 사람이 있었다. 3남매를 홀로 키워내며 자신의 인생을 기꺼이 아들의 무대 뒤편에 세워둔 아버지. 화려한 무대 조명 대신 세탁소의 희미한 형광등 아래서 아들의 꿈을 다림질하던 사람. 낡은 승합차의 브레이크 소리는 그 어떤 격정적인 리듬보다 더 단단하게 아들의 삶을 지탱해온 아버지의 심장 소리였다. 김용빈에게 무명 시절의 무대는 언제나 임시적이고 위태로웠다. 지방의 작은 축제, 텅 빈 야외 광장, 때로는 갑작스러운 비를 피해 들어간 주차장까지. 무대라고 부를 수 있는 곳이라면 어디든 달려갔다. 아버지의 낡은 승합차는 아들의 꿈을 싣고 밤낮 없이 길 위를 떠돌았다. 그날도 그랬다. 3시간 반을 쉼없이 달려 도착한 행사 현장. 하지만 그들을 맞이한 것은 관객의 환호가 아닌 행사 취소라는 차가운 통보 한마디였다. 캐리어 속에서 다음 무대를 기다리던 반짝이 재킷이 마치 아들의 꺼져가는 한숨처럼 힘없이 접히던 순간, 그는 차마 아버지의 얼굴을 마주볼 수 없었다. 죄책감, 분노, 그리고 지독한 좌절감이 한꺼번에 심장을 찔러왔다. 이 길고 어두운 터널의 끝은 과연 있기나 한 걸까? 모든 것을 포기하고 싶던 바로 그 순간, 아버지는 마치 오래 묵은 얼룩을 비누 거품으로 부드럽게 지워내듯 아들의 어깨를 감싸며 말했다. 그럼 오늘은 바다나 실컷 보고 가자. 공연보다 소중한 게 있지? 우리가 같이 있는 거? 그 한마디가 부서지기 직전에 아들을 붙잡았다. 그날의 바다는 아들이 삼켜야 했던 모든 눈물을 기억했고 그 짠 내음은 훗날 더 멀리, 더 찬란하게 빛날 무대를 위한 거룩한 촉매가 되어주었다. 시간은 묵묵히 준비된 자에게 가장 빛나는 무대의 중앙을 내어주는 법이다. 마침내 기회가 찾아왔다. 대한민국을 뜨겁게 달군 한 트로트 경연 프로그램. 수많은 카메라와 관객의 숨막히는 시선 앞에서 김용빈은 조용하지만 단호한 목소리로 선언했다. 오늘의 노래는 아버지께 드리는 편지입니다. 객석의 숨소리마저 얇게 떨리던 그 순간, 그의 목소리가 공연장을 가득 메웠다. 그것은 단순한 노래가 아니었다. 지난 세월의 아픔과 감사, 그리고 아버지를 향한 절절한 사랑이 담긴 한 편의 서사시였다. 카메라가 가족석을 비추자 미소와 울음이 뒤섞인 아버지의 얼굴이 화면을 채웠다. 아들의 노래는 아버지가 홀로 견뎌냈을 외로운 시간들을 어루만지는 따뜻한 위로였다. 결과 발표의 순간, 그의 이름이 불리는 순간, 무대 뒤편으로 끝없이 이어져 있던 터널 같던 무명의 세월이 한꺼번에 파도처럼 밀려와 모두를 감쌌다. 그리고 그 자리에서 대한민국 국민 모두의 가슴에 새겨질 하나의 약속이 태어났다. 이제는 제가 아버지 편해지게 해드릴게요. 수많은 방송에서 흘러가는 흔한 미담과 달리 이 말은 아름다운 포장지가 아니었다. 그것은 아들의 인생을 건 치밀하고도 절실한 실행 계획서의 첫 장이었다. 첫 번째 실행은 쉼을 선물하는 것이었다. 매일 새벽 5시 세탁기의 예열 버튼을 누르며 하루를 시작하던 아버지의 손. 그 거친 손에서 세월의 무게를 덜어내고 여행 가방 손잡이로 무게 중심을 옮겨드리는 일. 제주로 향하는 비행기표 2장은 단순한 티켓이 아니었다. 그것은 아버지가 평생 느껴보지 못했던 한가로움이라는 시간을 향한 초대장이었다. 한라산 자락에서 불어오는 바람을 손바닥으로 받으며 아버지는 나지막이 중얼거렸다. 세상에 이렇게 한가로운 시간이 있었나. 평생 셔츠에 섬유만 만지던 손끝은 그날 처음으로 바람의 결을 배웠다. 두 번째 실행은 집이었다.
콘서트 수익과 출연료를 한 푼 두 푼 모아 마침내 햇살이 가득 들어오는 아파트의 문을 여는 날. 엘리베이터의 맑은 경보음이 마치 어색한 축포처럼 울려 퍼졌다. 현관 비밀번호를 누르는 그의 손등에는 긴장한 땀이 맺혔다. 거실로 들어선 아버지는 한동안 아무 말도 하지 못했다. 낯선 공간의 바닥을 툭툭 쳐보고 창가로 걸어가 손바닥을 햇빛에 대보더니 아주 작은 목소리로 물었다. 이게 진짜냐? 김용빈은 애써 차오르는 눈물을 삼키며 웃었다. 이 집은 세제 냄새 대신 햇살로 다리는 집이에요, 아버지. 그제야 아버지가 아이처럼 환하게 웃었다. 그래, 이제 우리 집은 햇살로 다리자. 사소한 것들이 거대한 혁명이 되는 순간은 언제나 이런 디테일 속에 숨어 있다. 저녁 식탁에서 아버지는 벽을 가리키며 무심코 말했다. 콘센트가 2개나 있네. 세탁소는 늘 모자랐거든. 그 한마디에 아들은 또 한 번 가슴이 먹먹해졌다. 밤이 깊어 베란다에 나간 아버지는 익숙한 습관처럼 주변을 살폈다. 빨래를 널 자리를 찾는 듯한 눈길. 평생의 노동이 새겨진 그 뒷모습을 보며 아들은 조용히 다짐했다. 이 모든 고단의 루틴을 이제는 작은 기쁨의 루틴으로 바꾸어 드리겠다고. 다시 무대로 돌아온 김용빈. 공연장은 이미 팬들의 함성으로 조명보다 먼저 뜨겁게 예열되어 있었다. 리허설을 마친 그는 셔츠 단추를 하나 더 풀었다. 오늘은 그 어느 때보다 더 많은 숨을, 더 깊은 호흡을 뱉어내야 하는 날이니까. 첫 곡이 끝나고 장내에 잠시 정적이 흘렀다. 예정에 없던 멘트가 그의 입에서 터져나왔다. 오늘 이 자리에 아버지를 모시겠습니다. 스태프들과 밴드마저 놀란 눈빛을 주고받는 사이 무대 뒤 커튼이 살짝 열리고 한 사람이 수줍게 걸어 나왔다. 밤새도록 낡은 승합차의 스티어링 휠을 잡던 손, 세탁소 앞에서 고무장갑을 벗어 말리던 바로 그 손의 주인이 조심스럽게 스테이지 위에 섰다. 모든 음악이 잦아들고 거대한 공연장을 채운 것은 오직 숨막히는 침묵뿐이었다. 그 순간 아버지는 마이크를 잡고 아들을 바라보며 깊이 숨을 들이마신 뒤 짧고 낮은 한 문장을 뱉어냈다. 우리 아들. 노래할 때 제일 예뻐. 단 한 문장이었다. 그러나 그 문장은 공연장 전체를 무너뜨렸다. 누군가는 터져나오는 울음을 참으려 입을 틀어막았고 누군가는 응원 타올로 하염없이 눈가를 가렸다. 스포트라이트가 객석을 비추자 곳곳에서 반짝이는 눈물의 물결이 파도처럼 일렁였다. 그날의 스타는 한 명이 아니었다. 아들의 노래에 평생을 바친 아버지, 그리고 그 사랑을 무대 위에서 가장 찬란한 빛으로 되돌려준 아들. 사랑은 언제나 그렇게 복수형으로 빛나는 것이었다. 김용빈의 무대는 단순한 쇼가 아니었다. 그것은 실수를 두려워하지 않고 생활의 작은 디테일을 사랑하며 약속을 반드시 실행으로 번역해내는 한 인간의 방식에 관한 증명이었다. 그의 노래는 눈물샘을 자극하는 쇼크로 시작했지만 결국 우리 모두의 삶을 돌아보게 하는 생활복구 안내서로 마무리되었다. 다음 무대에서 그는 아마 또 한 박자 늦게 첫 소절을 꺼낼 것이다. 우리 모두의 심장에 가장 정확하게 도달하기 위해서. 그리고 그때도 우리는 다시 한번 깨닫게 될 것이다. 사랑은 단수로 시작해도 결국엔 가장 아름다운 복수형으로 완성된다는 것을.